ఇంట్లో బగారా రైస్ వండారనుకోండి, నేను చేసిన పొరపాటు మీరు అస్సలు చేయకండి. కుక్కర్‌లో కాకుండా బిర్యానీ హండీలో చేద్దామండి. నూనె, నెయ్యి వేడైన తర్వాత పలావ్ సరుకులతో పాటు వంకాయ, జీడిపప్పేసి ఎర్రగా వేగిన తర్వాత ఉల్లిపాయ, పచ్చిమిర్చి ఏసి వేపుకోవాలండి. నేను కరివేపాకు కూడా ఏసాను. అదైతే బగారా రైస్‌లో ఎయరు. నేను టేస్ట్ కోసం వేసా. తర్వాత అల్లం వెల్లుల్లిపాయ పేస్ట్ ఏసి పచ్చివాసన పోయిన తర్వాత ఖచ్చితంగా గుప్పుడు పుదీనాతో పాటు కొత్తిమీర కూడా వేసుకోవాలి. తర్వాత బాస్మతి బియ్యం గాని, మామూలు బియ్యం గాని ఏసుకొని గ్లాసు బియ్యానికి గ్లాసున్నర చెప్పున మాత్రమే నీళ్లెయ్యండి. వాటర్ పోసిన తర్వాత టేస్ట్‌కి సరిపడా ఉప్పేసి కలిపేసి మూతెట్టారంటే బగారా రైస్ రెడీ. నేను చేసిన పొరపాటు ఏంటంటే గ్లాసు బియ్యానికి 2 గ్లాసులు చొప్పున నీళ్ళేసానండి. అందుకే కొద్దిగా ముద్ద కింద అయింది. కానీ టేస్ట్ మాత్రం ఎక్కడా తగ్గలేదండి మరి. వీడియోని లైక్ చేసి సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.